อ ดวงใจของผีนี่ ดวงใจของผีนี่ ผู้ชายมักจะเอาใจผู้หญิงตอนได้จีบ คนเราขายหนังสือพิมพ์ตอนนี้ยังไม่ได้อ่าน พออ่านเสร็จแล้วก็เอามาห่อลูกยุ่มนี่ มึงถามว่ามึงกินไหม นั่นคือผู้ที่ไม่มีวัฒนธรรม นี่รักเมียมึงกินแล ตื่นเติดสามวัยดวงใจของผี รุ่งสางสว่างแล้วนี่ตื่นเติด คนดีนะ คนดีนะ แท้นี่คนดี อย่ามัวนิจา ผีแบกกันไถผีเอง น้องไม่ต้องผีดิ ผีแบกกันไถไล่ควายไปสู่ท้องนา น้องจงหุงข้าวคอยท่าคอยนะ ไม่ใช่กินเสียก่อน หุงแล้วคอยท่า ผีกลับมาเดี๋ยวจะได้กิน คอยอัน 7 คะแนน เพื่อน โอ้ รักเลย พ่อแม่ส่งลูกมาเรียนนี่คอยความสำเร็จของลูก นั่นคือรักลูก อดเปรี้ยวกินหวาน ทรมานให้ลูกจบ บายใจวันรับปริญญา เห็นไหม วันเดียวมึงรับปริญญา น้องบ่าวมึงรับปริญญา พ่อมึงเกือกข้างนึงใส่ขวงน้ำ ข้างใส่อุ้มซ้อนมา ใส่ลูก แล้วใส่เปลือยันนิ้วตีนไม้ดักนิ้ว ใส่กับมันหลุดเลย ยังมาดีใจกินว่า 3 คืนนอนไม่หลับเลย น้องไอ้แก้วรับปริญญา แล้วเห็นไหมน้องมึงได้ไปเป็นผู้นำในหมู่บ้านตำบลนี่แหละ นี่แหละ ได้รู้ว่าเราไปขายยางลาด แต่ก็ว่าโลหนึ่ง 8 บาท 50 15 โล เต่าได้ใจจีนให้ แต่แรกก็ได้คูณโต๊ะ มึงเข้าใจไหมตัง น้องจงหุงข้าวคอยท่าผีกลับมา แล้วผีจะได้กิน คอยควังอยู่เด้ อ่ะ แต่มันยำ ควังแล้วคิดมั่งแหละ ควังแล้วคิดมั่งแหละ ถ้าสูบแล้วซื้อมั่งแหละ อย่าตาแต่ลวงช่องเพื่อนแหละ นี่รอบติดอันมันไม่โก้ เดี๋ยวมวนนู้มั่งไปเป่านี่มวนหนึ่งรอบเป็ด น้องจงหุงข้าวคอยท่าผีกลับมาได้กิน ความรักมันอยู่ตรงนี้ มึงกินแล แต่พวกเมียภรรยาเดี๋ยวเขาทำกันนะ มีอะไรได้ๆ ก็กูนี่กูซึ้งในหัวใจ เพื่อลูก อ๋อ อาจารย์กับผมแต่ผมรักเมียสุดขีด เมียกูไปซื้อปลาจอนมาตวง แต่ซื้อปลาจอนมาตวงเนี่ยมันจัดฉลาด เมียกูเป็นคนฉลาด มันไม่ซื้อแคบ มันได้ปลาจอนไข่แต่พุง ไข่แต่พุงเลย กูไปไถนา เมียปลาจอนแกงใส่ส้มกับผักบุ้ง อ้อมไม่ตึงในนาว่าไป กูมาตึงอาบน้ำจัด เมียตักข้าวตักแกง ไอ้ตอนที่ไข่ตรงนี้มึงคิดดิ ไข่ตรงนี้มันเป็นที่วัดใจเมีย วัดใจเมียเพื่อ มันเด่นไข่ปลาจอนก็เรา เพราะมันเราอยู่ในนา มันเด่นไข่แล้วมันเอามือลูบไข่อยู่แล้วนั่น ไข่อันนั้นเป็นสิทธิของมันอยู่แล้วนั่น มึงคิดดิ เมียเอามือลูบไข่อยู่แล้ว แทรกไปในตาอย่างมันจง เพราะไอ้ไข่นั้นอยู่ไอ้นิ่มนวลใหญ่ ไข่มันแตกออก มึงคิดอะไรดิ พอตักมาตึง ให้เราได้เห็นโชว์วะ นะ น้องเราเจอปลาได้ไข่ดิ ไอ้เนี่ยน้องก็คิดอยู่ว่าไม่รู้ไข่ผีไข่น้อง มันว่านั่นแหละ ไข่ผีไข่น้อง เปลือไม่รู้ไข่กินเลย ไข่เนียน ว่าไข่มันไข่ผีอะน้อง แต่ก็ผีก็ต้องให้น้องนั่นแหละ อันนี้ก็มึงคิดแรกก็ กูตึกก็ลืมมันความหิว ตักไข่ตับไตกินนะ ไม่ได้ มันเมีย เราต้องให้ด้วยความซื่อสัตย์ของมัน กับกูป้อนให้เมียเสียเลย ไข่บ่ป้อนให้เมีย มันอีกินแล้วมันความหิว มันก็นิยากัน อ่ะ นึกไว้ได้ พี่ต้องเหนื่อยก็มันก็ขายไข่ออกรบ กูช่วยก็ยัดเข้าไปให้เมียเหลา มันขาย ไอ้ตรงนี้ไม่ต้องเหลาไอ้หลง ไม่ต้องอาจารย์ เออ ไม่ต้องแล้ว เอา แต่ว่าเรามีความเห็นอกเห็นใจครับ ครับ ก็ได้ครับ ได้ ได้ ได้ครับ แล้วตกลงสรุปแล้วไข่นั้นได้ไข่บักดอง อ่ะ นี่ก็บอกว่าเขาตัดเราไม่ต้องเหลาอยู่แล้ว ผมให้ 10 คะแนนครับอาจารย์ แก้วให้ 3 ก็นี่เพลงที่แก้วให้ 10 มันเป็นเพลงของจังหวะอย่างนี้ คือว่าจะไว้เต้นไว้ดิ้นกันนี่ ผมจำเนื้อหาโดยตรงไม่ได้อย่างนี้ ผมเป็นเพลงของเด็กๆ ก็แต่ว่าความหมายกว้างๆ มัน โอ้ ปันเปลือลูก อาจารย์กว้าง เมื่อเจอหน้าเธอ ไอ้ฉันก็เห็นรักเธอ เมื่อยามได้เจอรักเธอจนสุดหัวใจ เมื่อตาสบตา ฉันแทบจะบ้าตาย มันเป็นไปได้ไง เฮ้ย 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 ไปเตืองนี่หว่า นี่มัน 10 คะแนน หรือมัน 10 คะแนน ปรึ๊ด อ๋อ มัน 10 คะแนน ปรึ๊ดนี่ มัน 10 คะแนน ปรึ๊ด วิตั้ม กายนายแก้วก็ให้เหตุผลเลยลูก คนโบนี่ ไรมันไม่มีเหตุผลไรดีเดียว บอกให้ดูว่ามันเข้าลั่นไร ว่าให้ต้องปะ เออ ก็กวางนายแก้วก็พูด เชิญ เชิญไปขยับขยาย ให้แมงโบมันผ่านออกได้ที่แหละแถวอุบัติ ก็เออ ขอบคุณแหละ ก็พูดแล้ว ก็พูดก็ได้จบ ผมขอโทษอาจารย์ด้วย ทำให้ท่านต้องเสียเวลา อย่าถือว่าเสียเวลาลูก เรามาก็อยู่ที่ ครับ ขอบคุณนะ ผมมันผิดแต่ตอนหน่วยยัน อ๋อ ผิดเปลือลูก ผมได้รู้ว่าต้องลงสมัครเป็นผู้ทรงคุณวุฒิด้วย ผมไม่ลงยัน เปลือ ต้องนี้รู้แรงยัน โรดิน โรคว้า โรลม โรควาย โรเหลือไทยรัฐ โรเหลือเดลี่นิวส์ โรเหลือไอทีวี สองสิ่งที่ตรงนี้ไม่รู้กัน เปลือลูก โอ้ มันนั้นแต่ว่าเหล้าไม่รู้จักชื่อเลย เครื่องดื่มกินของเพื่อนโย นี่คือตอง ไอ้ปอบจับใจเคยนับพี่น้อง ลูกหลานพี่น้องมันเป้จับใจเคย แล้วมือไวอาจารย์เด้อ ยาเส้นเพื่อนตีปับนี่อยู่เอวเม็ดไม่ใช่ตันโร นี่คือตอง โอ้ ปอบเด็กไอ้ตัวน้อยไอ้ลูกหลานแม่เอ้ย พ่อมึงกับกูอย่าคนเอิญกันหรอก เสือเบี้ยนะบ้าวขวดที่ทันทีแล้วโครง นี่คือตอง แล้วเตียงอาจารย์เด้อ เตียงนี่เมียมันเหลือนี่ดู เมียมัน โอ้ เมียมันโรดิน โรคว้า โรลม โรควาย ลูกสาวเคยรักเคยเตะใน โรเม็ดแรง ลูกเพื่อนจะลูกเองตามผัวหมดไม่เหลือแต่คนหนึ่งแล้ว นี่คือไอ้ตอง นั่นโบ โอ้ อาจารย์คิดแล แต่ทุกสิ่งนี่สารหมดที่บ้านไม่รู้ ต้องมาเอาสารบ้านผม ท่านประธานครับ ผมขอประท้วงครับ ขอประท้วงนะครับ ท่านประธานที่เคารพ เรามาพูดกันเรื่องการตัดสินเพลงนะครับ ไม่เกี่ยวกับเรื่องเมียอีมสารนะครับ คนละเรื่องนะ ขอให้ท่านประธานชี้แนะเพื่อนสมาชิกพูดอยู่ในประเด็นด้วยนะครับ ท่านประธาน ขอประท้วงนะครับ ท่านประธาน ท่านประธาน ขอประท้วงครับ ท่านประธาน ขอประท้วงครับ ประท้วงไอ้ไรเขาเหลาละมึง หัวเขากินหน่อกล้วยแล้วครับ ไปยิกไป หัวกินหน่อกล้วยมันหนังประท้วงอยู่ เอามือลงลูกนายตอง ครับ ขอบคุณท่านประธานครับ ครับ พูดไอ้มันเข้าเรื่องก็เลยลูก เขาคือประเด็นตองนะ แต่จริงเรื่องนี้ไม่ต้องแง่ยุ่งถึงอาจารย์หรอก ต้องคิดจากกัน แล้วของทุกอย่างมันต้องมีการเปลี่ยนแปลงปรับปรุง เข้าใจไหมตอง เปลี่ยนแปลงปรับปรุงเปลือ เอ้า ต้องย้อนไปในสมัยอดีต สมัยก่อนเราจะใช้สิ่งของก็ใช้ใบไม้ ใบปล้อง ใบแรด ใบตัง พี่น้องชาวอีสานก็ใช้ใบสัก ก็ใช้ใบเหียง ห่อของ พอในทีหลังถุงพลาสติกมา ใบไม้หมดหน้าที่ แต่แรกหาเมียให้ลูก หาลูกไปก็ต้องเอาผู้หญิงที่กวาดข้าวเป็น นวดข้าวเป็น ใครกวาดข้าวไม่เป็น ใช้ด้องไม่เป็นก็ไม่เอา แต่เบอร์นี้ด้องไม่ต้องแล้ว ข้าวไม่ต้องกวาด เครื่องสีมันกวาดมาให้เอง ด้องก็เลยหมดหน้าที่ ไอ้การพัฒนามันไปเรื่อยๆ เรื่อยๆ มึงแลแต่ตองรามก็เรียนกันทั่วประเทศนี่ อาจารย์สอนจากมหาลัย รามคำแหงหัวหมาก รู้ใจไปปรากฏอยู่บ้านเรา สนามบินสังกันนะ อาจารย์หล่อก็อยู่หนูกัน นั่นคือความเจริญรุ่งเรือง อเมริกาก็ไปบอมอัฟกานิสถาน ก็ส่งดาวเทียมมันไปดวงก่อน มีหัวดิจิตอล เครื่องบิน B-52 ถูกระเบิด ในระเบิดติดหัวดิจิตอล เข้าไปในถ้ำมาไม้กาทึก ลูกระเบิดต้อยหลบ เอิดขึ้นบอกดาวเทียมว่าไม่มีคน ดาวเทียมสั่งหลบ มึงเห็นไหม ดาวเทียมก็สั่งหลบว่า อย่าตู้ ไม่คน มึงคิดดิ นั่นท่านรองอธิการโกสิทธิ์บอกก็ต่อไปนายร้อยก็ต้องจบนิติ จบเราก็จบ เขาเข้าตึง เขาตันกันเม็ดแล้วนะ น้อยนี่แต่จูงควายแบกเต้ยอยู่คุยตามเต้ แต่มึงไงจูงควายนี้ตังบ้านเชียงรากอาจารย์เลยครับ คนเดินก็นุ่งกางเกง นุ่งผ้าถุง ยังตองคนเดียวนี่นุ่งผ้าถุง จูงเบน ถือคริสอยู่นี่ เขารักษาวัฒนธรรมเขา พอฝนตกอันนี้ตัดใบกล้วยไม่ได้ แทงกับคริส เพราะใบกล้วยขาดฝนแล้งแล้วยามเหลือ ถ้าแต่แทง ถ้ามึงพกมีดนะไปสักเล่มก็ได้กิน วัฒนธรรมมันล้ำค่า แต่มันต้องให้ทันกับสมัยแหละตอง นี่ตอนนี้มึงเห็นไหม เขาเรียนของเราต้องทันกับอารยธรรม ประเทศของเราไม่ใช่เราทิ้ง เรารู้กัน แล้วมันเอ้ยเว้ย เว้ย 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 เนี่ยแหละ ทำเลย ทำเนี่ย มัน 10 คะแนน คือของทุกอย่างต้องแลให้เด่นชัด วันนี้เขาว่าแล้ว อย่าเชื่อใจต่าง อย่าวางใจคน อย่าจนใจเอง มึงจำได้ไหม ที่มึงไปเที่ยวงานแหลมสนสงขลา มึงจำได้ไหม เคยลูกตองนี่แหละ กลับมาตึงตกรถที่ศรีวรงค์ ก็ไปพบผู้หญิงสาวกับคนแก่รถมอเตอร์ไซค์ ดีใจตอง ชวนตองไปค้างด้วย หัวเช้าแล้วมาก่ายส่งโรงหมอนอนเดือนเหลือ ปันเพลือกับลูกนายตอง ห้ามนี่นึก ไอ้ลมยังว่าแล้วคน ลูกผู้ชายมันชวนไปไหมคะ ไปนอนค้างกับน้องอะ ชวน ไปไหมคะพี่ น่าเกลียดนะครับ คุณ ฉันเป็นโสดค่ะ ไม่น่าเกลียด ซ้อนท้ายดีคะ ก็ขึ้นซ้อนท้ายเลย โอ้ มันนุ่นทุกข์มาป้า เอ้ย มันขับรถตรวจลมแก เอ้ย ตายโหง เส้นผมมาเดี๋ยวตามมันมู่กูหลัก อ้อม มาไล่ตีขึ้น เข้าห้องไปตูดได้ลักกว่าป้า ขอโทษ ใครอย่าว่ากูคือเปลือ นั่นแหละ นั่นแหละ ให้ระวัง นั่นแหละต้องให้ระวัง คนเรามันทำได้มันต้องคิด เดี๋ยว ถ้าลูกพ่อเข้าใจแล้ว เดี๋ยว นี่รู้เตี้ยงคนเรื่องกันอยู่เรานี่ คือนายตองแกพูดถึงสภาพของ ประเพณีเรื่องวัฒนธรรม คราวนี้นายแก้วนี่พูดถึงการพัฒนาสภาพของสังคม แล้วสู้แหลงคนเรื่องกันนะลูก ควายตวงนี่ลูกก็กระจุยเตี้ยง คันเรื่องรูปร่างควายมันต้องยืนจุดเดียวกันเลย กระจุยยืนคนจุด และจุยแหลงรูปร่างควายเหมือนกัน เพื่อมึงพูดเรื่องนั้น หนูพูดเรื่องหนึ่ง แต่จุยพูดกับเรื่องควายตัวนั้นแหละ นายแก้วยืนข้างหน้าควาย กับมึงพูดไปรูปร่างควายอีกแบบ แล้วพอเห็นหัวเห็นเขามัน นายต้องยืนหลังควายนู่น นั่นแหละถึงว่าให้ฟัง อาจารย์ว่าเถิกแล้ว แล้วถ้าอยู่หน้าควายกันต้องเห็นลูก อันนี้มึงอย่าหันหลังตา เข้าใจไหมลูก ผมพูดแล้วเนี่ย อาจารย์ว่าให้มันมองให้หลายๆ มุม แต่มันไม่ควังนี่ พูดคนเรื่องกันลูก ผมหนาใหญ่อาจารย์ ให้มันหนาไปได้อาจารย์ ไม่กี่วันนี่หมดจะไม่แล้วก็ขอยแรงกันเดินหลังให้มันหนาไปได้ แล้วไปไม่ได้นอนหลับนี่เพราะมันเปลือ ออกไปแล้วมันจัดเรื่องมั่งเลยมั่งไรเรื่องนี่ไอ้ตัวนี้ โอ้ ได้จริงนี่ มันไม่ควังเลยนี่ อ๋อ แล้วยามขณะที่นั่งสนทนา แล้วนั้นหมายว่ากล่าวปาฏิ แล้วหมายว่าสักประเดี๋ยวเจ้าหน้าที่นำองค์ชาย ขณะนี้ได้มาหา นั่งลงกราบนมัสการองค์อาจารย์ เมื่อถึงมาถึงวัดวาอาจาริยานั่งอำนวย หนุ่ยนาอวยพรใจ ดูปูจาพระสงฆ์ก็รู้ว่าองค์โอรส พ่อก็ยังมิทราบ เพราะยังมิปรากฏว่าพระองค์เสด็จมาด้วยประสงค์ไหน จะมาผนวชบวชกายหรือองค์ชายมา มีประสงค์ใด ที่หนอไต้เสด็จวัดวาหนุ่ยนามาพบตาโยคี เจริญพรและฐานมาตร นั้นพระโอรสเทพฤทธิ์ ถูกต้องแล้วครับท่านอาจารย์ และไม่ได้มีหมายกำหนดการว่าพระองค์จะเสด็จมาในวัดเชียงราก อาตมาก็ไม่ได้เตรียมการถวายการต้อนรับ โอ้ ไม่เป็นไรครับท่านอาจารย์ นี่เป็นรับสั่งขององค์ราชาแสงสุวรรณ พระองค์มีรับสั่งให้ข้าพเจ้านำพระโอรสมาเพื่อฝากพระอาจารย์ไว้ชั่วครั้งชั่วคราว โอ้ จะผนวชบวชตนหรือลูก ไม่ได้ครับ เนื่องจากว่าเวลานี้พระโอรสเทพฤทธิ์มีพระสติวิปลาส พระโอรสเทพฤทธิ์นี่ลูก ครับผม จ้า พุทโธ เป็นมากี่วันแล้วลูก ประมาณสัก 1 สัปดาห์เลยครับอาจารย์ โอ้ เอาละ ต่างสำนักไม่ขัดข้อง แต่พ่อก็ช่วยได้ในเรื่องธรรมะลูกนะ อย่างอื่นต้องช่วยกันหลายๆ ฝ่าย ครับผม เนี่ยลูกได้ทองแล้วนะลูก คนเรามันไม่แน่ลูกเออ อนิจจังวตสังขารา นี่องค์พระโอรสเทพฤทธิ์มีพระสติวิปลาส อุ๊ย แค่หลาดเพื่อยัน นั่นแหละพระสติเกิดวิปลาสมาสัปดาห์นึงแล้ว จังหวะแค่หลาดทำไมยัน เฮ้ย เดี๋ยวถ้าไม่รู้แล้วอย่าพูดนี่ นี่มันเป็นภาษาชาวนาอยู่ คำว่าสติวิปลาส ถ้าเราว่ากิน ชาวนายก็ว่าเสวย โอ้ ว่าเรา เดี๋ยว ไอ้คำว่าสติวิปลาสนี่ ถ้าพวกเรานี่ก็หมายถึงไอ้เลย เห็นว่าผู้ทรงคุณวุฒิ ยังหารู้ได้มั่งมือ ไม่ หลักวิชากูหลอกเพื่อนมั่งกันเลย หันลาว ทีหลังอย่าก็บอกกันที่เราไม่ให้อาจารย์เหรอ ได้พูดกันทุก อันแล้วทีหลังอย่าเอิดนะ เราอยากฟังเพื่อนมั่งนะ ครับ โอ้ แรงกลับ ไม่ถึงเลย สติวิปลาส คำว่าสติวิปลาสนั้น กูก็ไม่รู้เหมือนมึงเลย กูเอลิว กูเอลิว คือแปลว่าเสียสติ ไอ้ผมรู้เนี่ย ฉันผมแกล้งตำโบนี่ ไอ้นั่นแหละ ไอ้นั่นเนี่ย ลูกแจไม่ใช่รู้ ควายไม่ติดนี่ ทางสำนักไม่ขัดข้องลูกนะ แต่กราบทูลองค์ ราชาว่าต้องช่วยกัน ชาติช่วยได้แต่เรื่องธรรมะ ให้มีสมาธิ ให้มีจิตใจอยู่ในสมาธิกันได้ลูกนะ นั้นข้าพเจ้าถือโอกาสนมัสการลาท่านอาจารย์ เพื่อจะได้นำความไปกราบบังคมทูล เจริญพรเลยลูก องค์ชายหม่อมฉันทูลลาแล้วพระเจ้าค่ะ ขอให้พระองค์หายวันหายคืน จะได้รับกลับสู่พระมหานคร ทูลลาแล้วพระเจ้าค่ะ หาได้ถามท่านอำมาตย์ไม่ใช่กันลืม ว่าการอยู่คันไหนแล้วนี่ ไม่รู้จำชื่อได้ไหมเด้ องค์ชายเทพฤทธิ์ จำชื่อได้ไหม องค์ชายเทพฤทธิ์ ครับผม โอ้ จำชื่อได้ไม่นัก ไม่นัก อ่ะ เข้ามาตรงนี้ลูก เสด็จมาใกล้ๆ ตรงนี้ เออ ประทับนั้นแหละ เอาแหละ เออ ยังพูดกันรู้เรื่อง นี่รู้ไหมนี่ว่าพระองค์ประทับอยู่ไหนตอนนี้รู้ไหม อยู่ที่ไหนนี่ รู้ครับ อยู่ไหนลูก อยู่ในสำนักวัดเชียงรากครับท่านอาจารย์ โอ้ ไม่นักลูก เออ ยังรู้วัดวาอาราม รู้จักไหมคนนี้ ใครรู้คนนี้ รู้จักไหมนี่ใครนี่ที่พูดนี่รู้จักไหม รู้จักครับ ใครไอ้ลูก คนนี้เป็นฤาษีอะ เอาอย่าบอกเขาแหละ เป็นฤาษีของข้อย ข้อยบ่ยอมให้ผู้ใดเด็ดขาดเลย เป็นฤาษีข้อย ได้ที ได้ทีแล้ว แย่งฤาษีกันแล้วกันนี่ ของเธอแหละ ไปนั่ง ไปนั่ง ของข้อย ข้อยกินข้าวกินน้ำอยู่ทุกวันนี่ เอาลูก เอา เลี้ยงมันเคยชนเดี๋ยวนะ นั่งให้เรียบร้อย นั่งให้เรียบร้อย ไป ไป ของเธอ ของข้อยนี่ ข้อยบ่ยอมให้ผู้ใด เออ เอาแหละ ข้อยกินข้าวกินน้ำอยู่เอง เออ มันเปลือยอัน มันเคนข้าวเคนน้ำอยู่แล้ว มันยืนไหนก็มันว่ามันให้กิน โอ้โห ลำบากนี่ไม่รู้เอาไปไหนเลยนี่ คนนี้ใครอะลูกคนนี้อัน ท่านอาจารย์ครับ ผมขอกราบนมัสการนะครับ เดี๋ยวท่านอาจารย์จะพลอยเดือดร้อนไปทุกข์กับผม ผมไม่ได้เป็นคนเสียสติอะไรครับ ผมว่าผมสบายดีนะครับ เออ แล้วว่ามันสบายดีนี่ แต่พ่อแม่ก็ไม่แช่งลูกนั่นพันธุ์เปลือลูก พออีพูดไปก็ไม่รู้เรื่องราวต้นสายปลายเหตุ นั่นเนี่ย ผมก็ยังกังวลใจว่าเขาหาว่าผมวิกลจริต แต่พ่อแม่ก็ไม่แช่งลูก ไม่แน่จันแม่ผมแช่งกับ พันธุ์เปลือเนาะ แช่งอีเต้ยนี่แม่แช่งกู อาการพันธุ์เปลือ แกกูบ้า วิวว่าตาแพงแต่งตัวนี่ แล้วก็ไปนั่งหน้าโรงเรียน แล้วบ้าเปลือ แกกูบ้าแม่ครู อ้าว จำเปลือได้ไอ้ ปันโรงโต๊ะโรงแรมที่ว่างไป เดี๋ยวตาลูก เดี๋ยวตาคนเรื่องกันไม่ใช่ปันนั้น โอ้ ไม่ใหญ่ยัน แล้วเหตุการณ์มันเป็นพันธุ์เปลือลูก อาจารย์ครับ ผมได้มาเจอพระอาจารย์ ผมก็สบายใจแล้ว ผมอยากจะขอความกรุณาท่านอาจารย์ครับ ปัจจุบันโลกมนุษย์ในปัจจุบันนี้ คนดีคนบ้านี่ก็เอาอะไรมาเป็นสิ่งแบ่งวัดกันล่ะครับ นี่คนดีนั้นคนบ้า ก็ดูตรงไหนอะฮะ ผมจะได้รู้ว่าผมดีหรือผมเป็นบ้า คนดีคือใคร คนบ้าคือใครครับอาจารย์ เออ คำถามนี้ถามให้ตอบยาก คนดีคือใครอะลูกนายทอง คนที่ไม่บ้าบ่หลวง เออ ชัดเจนเลย ถ้าโดยหลักธรรมะลูกนะครับผม พระองค์ทรงสอนว่ามนุษย์เรานั้นดีได้สามทางลูก คือหนึ่งดีทางกาย ปฏิบัติตนเป็นคนดี สองดีทางวาจา พูดในสิ่งที่ดี สามดีด้วยจิตใจ คิดในสิ่งที่ดี คนถ้าพูด ทำ คิด อยู่ในความดี อยู่ในธรรมะ ไม่เบียดเบียนตนเอง ไม่เบียดเบียนผู้อื่น เป็นผลประโยชน์ต่อตนเองและสังคม นั่นแหละลูกคนดี ผมกราบนมัสการครับท่านอาจารย์ที่เคารพ ผมได้เจอแสงสว่างของชีวิตแล้วครับ ผมก็คิดอย่างอาจารย์นั่นแหละ แล้วทำไมอะคนอื่นมันไม่คิดอย่างนี้ ไอ้คนที่คิดชั่ว พูดดี